Yeah, very good evening, students. This is Master Academy of Mathematics, Dr. Srinivas. So, welcome back to once again our mathematics channel. And just now we received a circular from the University JNTU Hyderabad regarding to your examination pattern and attendance based detention, promotion rules, and a regular pattern of question paper. And this is implemented from the academic year 2022-23. అంటే ఇప్పుడు ఎవరైతే ఈ నవంబర్లో ఎగ్జామినేషన్ రాయాలని అనుకున్నారో వాళ్ళకి ఈ రూల్ అనేది వర్కౌట్ కావట్లేదు. ఓన్లీ 22-23, 22లో ఎవరైతే జాయిన్ అయ్యారో, కోర్స్ వర్క్ ఎవరిదైతే స్టార్ట్ అవుతుందో వాళ్ళకి సంబంధించిన వాళ్ళకి మాత్రమే ఈ అటెండెన్స్ డిటెన్షన్ ఒకటి, ప్రమోషన్ రూల్స్, రెగ్యులర్ ప్యాటర్న్ ఆఫ్ క్వశ్చన్ పేపర్ అనేది ఇంప్లిమెంట్ చేస్తారు. సో 2022లో జాయిన్ అయిన వాళ్ళకి అక్కడి నుంచి అంటే ఆల్మోస్ట్ ఇప్పుడు ఎవరైతే ఫస్ట్ ఇయర్, సెకండ్ ఇయర్, థర్డ్ ఇయర్, ఫోర్త్ ఇయర్ 22లో స్టార్ట్ అయిన బ్యాచ్ ఏదైతే ఉందో వాళ్ళకి మాత్రమే ఈ ఎగ్జామినేషన్ ఓల్డ్ ప్యాటర్న్ అనేది వర్కౌట్ అవుతుంది. సో ఫర్ దిస్ యూనివర్సిటీ హ్యాస్ గివెన్ ద రూల్స్ దట్ JNTU ఎగ్జామినేషన్ బ్రాంచ్ రిస్టోరేషన్ ఆఫ్ ప్రీ కోవిడ్ నామ్స్, అటెండెన్స్ బేస్డ్ డిటెన్షన్, ప్రమోషన్ అండ్ రెగ్యులర్ ప్యాటర్న్ ఆఫ్ క్వశ్చన్ పేపర్ ఫ్రమ్ ద అకాడమిక్ ఇయర్ 2022-23 అని ఇచ్చారు. సో దీనికి సింపుల్గా ఇక్కడ వాళ్ళు ఇచ్చిన దానికి ఇన్ఫర్మేషన్ ఏంటి అని అంటే, యూనివర్సిటీ ఆల్రెడీ డిసైడెడ్ టు గివ్ ఎగ్జంప్షన్ ఫ్రమ్ మినిమమ్ క్లాస్ వర్క్ అటెండెన్స్ రిక్వైర్మెంట్ ఫర్ అలోయింగ్ స్టూడెంట్స్ ఫర్ ద యూనివర్సిటీ ఎండ్ సెమిస్టర్ ఎగ్జామినేషన్ అండ్ ఆల్సో కోవిడ్ ప్యాటర్న్ ఆఫ్ క్వశ్చన్ పేపర్. దట్ ఈజ్ దేర్ విల్ బీ 8 questions in the question paper and student shall answer any 5 questions from them within the duration of 3 hours for all UG and PG courses. ఇది కోవిడ్కి సంబంధించిన ప్యాటర్న్ అన్నట్టు. సో ఇన్ ద కరెంట్ సినారియో ద నార్మల్ కండిషన్స్ హ్యావ్ బీన్ రీస్టోర్డ్. అంటే ఇప్పుడు కోవిడ్ అనేది లేదు, మామూలు పొజిషన్లోకి వచ్చారు కాబట్టి అండ్ ద క్లాస్ వర్క్ ఇంక్లూడింగ్ ఆల్ అదర్ అకాడమిక్ యాక్టివిటీస్ ఆర్ బీయింగ్ కండక్టెడ్ ఇన్ ఆఫ్లైన్ మోడ్ బై ఫాలోయింగ్ కోవిడ్ రిలేటెడ్ నామ్స్. సో ఇప్పుడు కోవిడ్ అనేది లేదు, రెగ్యులర్గా ఆఫ్లైన్లో క్లాస్ వర్క్ రన్ అవుతుంది కాబట్టి ఇన్ వ్యూ ఆఫ్ అబో ఇన్ఫర్మేషన్ యూనివర్సిటీ డిసైడెడ్ ఫర్ ద రీస్టోరేషన్ ఆఫ్ ప్రీ కోవిడ్ నామ్స్. అంటే కోవిడ్ కాకముందుకు ఎలా అయితే రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయో ద సేమ్ రూల్స్ ఆర్ అప్లికేబుల్ ఫర్ మినిమమ్ క్లాస్ వర్క్ అటెండెన్స్ రిక్వైర్మెంట్ టు బీ సాటిస్ఫైడ్ for writing end semester examination and also to follow regular question paper pattern consisting of 2 parts. Part A is having compulsory questions consisting of 10 sub questions. Part B consisting of 5 questions. Each question there will be an either or choice, that means internal choice, which means that there will be 2 questions from each unit and the student should answer either of the 2 questions. అంటే AB ఆర్ CD అన్నట్టుగా ఇంటర్నల్ చాయిస్ తోటి ఇస్తారు ప్రతి యూనిట్లో నుంచి. సో ఏదర్ దే ఆర్ సెలెక్టింగ్ AB ఆర్ CD. దిస్ ఈజ్ అప్లికేబుల్ ఫ్రమ్ ద అకాడమిక్ ఇయర్ 2022-23. అంటే 2022లో ఎవరైతే జాయిన్ అయ్యి సెమిస్టర్ స్టార్ట్ అవుతుందో వాళ్ళకి మాత్రమే ఇది వర్కౌట్ చేద్దాం అన్నట్టుగా వాళ్ళు ఇన్ఫర్మేషన్ ఇచ్చారు. సో ఫర్ దట్ అకాడమిక్ ఇయర్ ఓన్లీ. సో అకాడమిక్ ఇయర్ అనేది మనకి ఆల్రెడీ ఇప్పుడు బీటెక్ ఫస్ట్ ఇయర్ వాళ్ళు సెకండ్ సెమిస్టర్ ఎగ్జామినేషన్ రాయాలనుకున్న వాళ్ళ అకాడమిక్ క్యాలెండర్ అది 2021-22 వాళ్ళ అకాడమిక్ ఇయర్. సో ఇప్పుడు 22-23 అంటే వాళ్ళకి సెకండ్ ఇయర్ స్టార్ట్ అవుతుంది అన్నట్టు. సో ఫస్ట్ ఇయర్ సెకండ్ సెమిస్టర్ పిల్లలందరికీ గుడ్ న్యూస్ ఏంటి అంటే దే హ్యావ్ టు రైట్ యువర్ ఎండ్ సెమిస్టర్ ఎగ్జామినేషన్స్ in the COVID pattern only. That is our main important information given by JNTU Hyderabad. Almost for all the universities they are going to follow the same rules and regulations. Of course it is also given by the state government. So better ఇప్పుడైనా కానీ మ్యాక్సిమం ఫోకస్ చేసుకుంటూ సాధ్యమైనంత వరకు ఇవన్నీ మీ బ్యాక్లాగ్స్ కానీ ఏది ఉన్నా కానీ ఈ ఎగ్జామ్స్ తోటే క్లోజ్ అయ్యేటట్టుగా ప్లాన్ చేసుకోండి. So wishing you all the best from the side of Master Academy of Mathematics and also from your teacher Dr. Srinivas. So have a good luck.